శ్వాస తీసుకోవడంలో ఇబ్బందులకు కారణాలు. ఊపిరితిత్తులు మనకి చాలా ప్రధానమైన ఆర్గన్స్. ఎందుకంటే మనకి ఆక్సిజన్ అనేది లేకుండా కొన్ని నిమిషాలు కూడా మనం ఉండలేం. ఈ ఆక్సిజన్ మనకి నిరంతరం రావాల్సింది ఎక్కడి నుంచి వస్తుంది అంటే మనం తీసుకునే గాలి ఊపిరితిత్తుల ద్వారా ఫిల్టర్ అయ్యి అది బ్లడ్లోకి వెళ్ళడం వల్ల మనం బతుకుతున్నాం. ఈ ఊపిరితిత్తులు ఇన్ఫెక్షన్ అయ్యే క్రమంలో ఈ వైరస్లు కావచ్చు, బ్యాక్టీరియాలు కావచ్చు, ఫంగస్లు కావచ్చు, లేదా టీబీ కావచ్చు, వీటిని చంపడం కోసం మన బాడీ నుంచి కొన్ని సెల్స్ రిలీజ్ అవుతాయి బ్లడ్ లోపల ద్వారా. సో ఆ ఇన్ఫెక్షన్స్ చుట్టూ మన బాడీ నుంచి రిలీజ్ అయ్యే సెల్స్ ఇవన్నీ శ్వాస వెళ్ళే మార్గాల్ని మూసేస్తాయి. ఆల్వియోలై అంటాం. చివరికి కొంచెం చిన్న స్పాంజిల్ లాగా ఉంటాయి ఊపిరితిత్తుల లోపల. వాటిని మూసేయడం వల్ల రోగికి రకరకాల లక్షణాలు వస్తాయి. మెయిన్గా బ్రీతింగ్ ప్రాబ్లమ్, శ్వాస ఆడకపోవడము, లేదా ఈ పెయిన్ ఎందుకు వస్తుంది అంటే ఈ పెయిన్ రిసెప్టర్స్ ఉంటాయి ఈ లోపల. ఈ రిసెప్టర్స్ కూడా స్ట్రెచ్ అవ్వడం వల్ల ఈ శ్వాసను తీసుకునే డిఫికల్టీ ఇన్ బ్రీతింగ్, అంటే శ్వాస తీసుకోవడం కష్టంతో పాటు చిన్న పెయిన్ కూడా రావచ్చు. సైనసైటిస్కు కారణాలు. సైనసైటిస్లో కూడా ఎలర్జిక్ సైనసైటిస్, ఇన్ఫెక్టివ్ సైనసైటిస్ అనేది చూసుకుంటాం. యూజువల్గా ఎలర్జిక్ సైనసైటిస్ అనేది చాలా కామన్ ఇన్ఫెక్టివ్ సైనసైటిస్ కంటే కూడా. ఎలర్జిక్ సైనసైటిస్ సెకండరీగా కూడా ఇన్ఫెక్షన్ జరగవచ్చు. ఈ ఎలర్జిక్ సైనసైటిస్ అనేది కామన్గా మనకి తల బరువుగా ఉండడము, తలనొప్పి రావడము, లేదా ఈవినింగ్ అయ్యేసరికి నీరసంగా ఉండడము. సో ఇవన్నీ సైనసైటిస్ తాలూకు వ్యాధి లక్షణాలు. సైనసైటిస్ అంటే ఏమిటంటే మనకి ఇక్కడ ఈ బోన్స్ ఉన్నాయి కదా, చీక్ ఈ ఏరియాలో ఉండే బోన్స్ కావచ్చు, లేదా స్కల్లో ఉండే బోన్స్ కావచ్చు. ఈ బోన్స్ లోపల ఇవి నిండిపోతాయి. ఈ రకరకాల ఇన్ఫ్లమేటరీ మెటీరియల్స్ వల్ల అవి నిండిపోతాయి. అదంతా బరువుగా తయారవుతుంది. సో వాటి వల్ల మనకి ఈ రకరకాల కంప్లైంట్స్ అన్నీ వస్తాయి. ఇదే ఎలర్జిక్ ప్రాబ్లంలో ఎలర్జిక్ పేషెంట్ ఉన్నాడు అనుకోండి, తనకి మాత్రం ఈ సైనసైటిస్తో పాటు ఆస్తమా ప్రాబ్లము, పిల్లికూతుల ప్రాబ్లం ఇవి కూడా రావచ్చు. సో ఎలర్జిక్ పేషెంట్స్లోని సైనసైటిస్తో పాటు ఈ పిల్లికూతులు అనే కండిషన్ చాలా కామన్. ఇన్ఫెక్టివ్ కాజెస్లో కూడా జరగవచ్చు, బట్ స్టిల్ ఎలర్జిక్ కాజెస్ పేషెంట్స్లో మాత్రం రెండు కలిపి కోఎక్సిస్ట్ అయ్యే ఛాన్సెస్ చాలా ఎక్కువగా ఉంటున్నాయండి. శ్వాసకోశ సమస్యలు ఊపిరితిత్తుల పనితీరుపై ప్రభావం చూపిస్తాయా? నార్మల్ ఇన్ఫెక్టివ్ కాజెస్ లేదా నార్మల్ ఎలర్జిక్ కాజెస్లో వచ్చే సైనసైటిస్ వల్ల కావచ్చు, పిల్లికూతలు, ఆస్మా లాంటి వల్ల కావచ్చు, వీటి వల్ల ఊపిరితిత్తులు ఏమి లాంగ్ రన్ డ్యామేజెస్ అనేవి చాలా తక్కువ మందిలో మాత్రమే మిగులుస్తాయండి. యూజువల్గా ఇది ఎలర్జిక్ కండిషన్ అనేది టెంపరీగా వచ్చి పోతుంటుంది, ఎపిసోడ్స్లో వచ్చి పోతుంటుంది. సో వాళ్ళందరూ బాగానే ఉంటారు పేషెంట్స్ తర్వాత, ఈ ఎపిసోడ్ దాటిన తర్వాత. బట్ మళ్ళీ ఎపిసోడ్స్ రాకుండా మనం వాళ్ళకి మంచి ట్రీట్మెంట్ ఇవ్వడం జరుగుతుంది. కానీ రోగి ట్రీట్మెంట్ సరిగ్గా తీసుకోకపోతే ఈ ఆస్మా లాంటి కండిషన్స్లో కూడా ఏం జరుగుతుందంటే, ఇందాకలా ఈ వాల్ అనేది ఏదైతే ఉందో ఇది థిక్ అయిపోతుంది. ఈ థిక్ అయిపోవడం వల్ల ఏమిటంటే పర్మనెంట్గా ఆయాసం ఉండిపోయే ఛాన్స్ ఉంటుంది. నెక్స్ట్ ఈ డ్రగ్స్కి కూడా రెస్పాన్స్ తగ్గిపోతుంది అది పేషెంట్కి. తర్వాత మొదట్లో పనిచేసేంత బాగా తర్వాత పనిచేయవు మందులు సరిగ్గా వాడకపోతే. సో వీళ్ళు మాత్రం లాంగ్ రన్లో చాలా ఇబ్బంది పడతారు. సో సరైన ట్రీట్మెంట్ తీసుకోలేని రోగులు మాత్రం ఎలర్జిక్ ప్రాబ్లమ్స్లో కూడా లాంగ్ రన్లో ఇబ్బంది చాలా పడతారు. చాలా తక్కువగా జెనెటిక్ కాజెస్ కావచ్చు, లేదా బ్రాంకియాక్టైసిస్ అని అనుకుంటాం. ఇట్లాంటి వాళ్ళకి మాత్రం చిన్నప్పటి నుంచి ప్రాబ్లం కంటిన్యూస్గా ఉంటూనే ఉంటుంది. ఊబకాయం అనేది ఆస్తమాకి దారితీస్తుందా? ఒబేసిటీ అండ్ ఆస్తమా మనకి తెలియని విషయం అనేది. యాక్చువల్గా నార్మల్గా ఊబకాయం వల్ల చిన్నగా బాగా ఊబకాయం ఉంటే కొద్దిగా ఆయాసం ఉంటుంది. ఎందుకంటే బయట నుంచి మన శ్వాస తీసుకునే ఈ రెస్పిరేటరీ మెకానిజంని కొద్దిగా బయట నుంచి ఫ్యాట్ ఏదైతే డిపాజిట్ అవుతుందో అది కొంచెం ఆపుతుంది కాబట్టి. సో ఇది కామన్గా మనకు తెలిసిందే. చిన్నగా వీళ్ళు బాగా ఊబకాయం ఉండేవాళ్ళు కొద్ది దూరం నడిస్తే ఆయాసం రావడం ఇది మనకు తెలిసిందేనండి. రెండవది, బాగా ఊబకాయం ఉండే వాళ్ళకి ప్రధానమైన ఇబ్బంది రాత్రిపూట శ్వాస తీసుకుని గురక, నెక్స్ట్ రోజు డే టైం నిద్ర రావడము, స్లీప్ యాప్నియా అంటాం. ఇది మాత్రం చాలా కామన్గా ఉంటుంది. అండ్ ఇది మాత్రం మన అటెన్షన్ ఇవ్వాలా. పేషెంట్ ఎవరైనా గురకతో పాటు నెక్స్ట్ డే టైం నిద్ర వస్తుంది అనుకుంటే, స్లీప్ యాప్నియా అనుకుంటాం, వీళ్ళకి మాత్రం మన అటెన్షన్ ఇవ్వాలా. నెక్స్ట్ థింగ్, ఇది కాకుండా ఈ ఆస్తమా అండ్ ఒబేసిటీ ఇంటర్లింక్ గురించి మాట్లాడుకుంటే, ఈ ఆస్తమా ఉండే పేషెంట్స్లో ఒబేసిటీ అనేది కొంచెం నార్మల్ పేషెంట్స్ కంటే కూడా ఈ ఒబేసిటీ ఉండే పేషెంట్స్లో ఆస్తమా కూడా ఉంటే వాళ్ళు కొంచెం ఎక్కువగా సఫర్ అయ్యే ఛాన్స్ ఉంటుందనే మాట కూడా వాస్తవమేనండి.